বুঝলাম। ও মাঝে। জি? আমার দামান্দে আইতে তো দেরি করে। বুঝলাম না, রাস্তাঘাটে কোনো সমস্যা নেই। এরে হুনো, তোমারে এখান কথা কই। আমার দামান কিন্তু পয়লা আর, বুঝছো নি? আদর সমাদরে যেন কোনো কমতি না হয়। দেখছি যাইরা। বুড়া বেটার টান বিয়া দিয়া আমার ফুরির জীবনটা একবারে নষ্ট করিলা। কটাই ভাই, হ্যাঁ? একটা জিনিস বুঝলাম না, ভাবিও দেখি দামান্দর বিপক্ষে। দামান্দর বয়স কিতা কেমন, বেশি উশি নি বেশি? এরে হুন রে বা মদরিছ, বেটা মানষর যদি টেকা পয়সা থাকে না, তে বয়স তো খালি ঠিক নায়। আমার দামান অইলে সিন্ডিকেট সভাপতি। না, ইখান হুনছি দামান পয়সাআলা, কিন্তু সিন্ডিকেট সভাপতি ইকটা তো বুঝলাম না, ইগু কোন ডিপার্টমেন্ট? হায় রে হায় মদরিছ, আদার ব্যাপারী এজাজর খবর লওয়াত যাইও না, বুঝছো নি? আইছো আমার দামান দেখতা আর মিষ্টি খাইতা, মিষ্টি খাইয়া যাইবায় গি। মদরিছ ভাই, খামাখা বই রইছো, দেখিয়া আরাম পাইতায় না, যাউক্কা গি। না, না, দামান্দে মিষ্টি আনরা, খাইয়া যাইবো, যাইতো কি কেনে? কিতা বা কটাই ভাই, কোন বালা ইতা, বেল পড়িয়া পেটর ভুকে চাট্টুট্টু মরি গেল। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ই কিতা বেটি সেলিনা? তুই তোর জামাইরে লইয়া আইতে, তোর হউররে লগে লইয়া আইতে? ইস রে বা মদরিছ। ও মদরিছ চাচা, ইতা কিতা মাতইন বা আপনে? আমার হউর পাইলা কানো? আব্বা, আপনার সামনে কিন্তু আমারে অপমান করিলা। ও কটাই ভাই, অউ নি তোমার দামান? মদরিছ আলী, পয়লাউ মূর্খ মানবর পরিচয় দিলাইলায়। অউ অইলা আমার দামান, ইন্তাজ আলী রড, সিন্ডিকেট সভাপতি। লা হাওলা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। কটাই ভাই, আমি যাইগি রে বাবা, তোমার দামানরে দেখি আমার জুনাব আলী তুষ্ট। ও মদরিছ ভাই, যাইতায় গি কেনে? মিষ্টি লইয়া যাইতায় না নি? মিষ্টি খাইতাম। ও দেখো, ভাইসাব আইতে আইতে মিষ্টি সব তান পেটো হারাই দিছইন, পটেটো চাইর প্যাকেট লইয়া আইছইন। এ হায়, মদরিছ আলী, গাঞ্জা খাওয়ার অভ্যাস তো তোর নাই। ভাইসাব কারে ডাকো? সম্পর্কে তোমার দামান, ভুলি গেছো, হুশ ঠিক করো মে। তাইন কিতা আমার চাচা অইন, তে তো সালাম করা লাগবো। পাও ধরিয়া সালাম করো। না, না রে বাবা, না রে বাবা, তুমি আমার বাপর সমান, তুমি আমারে গুনাগার খান্তা বানাইও না, পাও ধরিয়া, বুঝছো নি? ও কটাই ভাই, অলা নি ফুড়ি গুতারে ডেগো ফালাইতে আছলায়? মদরিছ আলী, তুই কিন্তু আমার দামানরে অপমান করে, বুঝছস নি? তুই কারে কিতা কইরে? বেটার বয়স একটু বেশি অইতে পারে, কিন্তু লাইর থাকি কলজা বড়। বয়স এক জেরা বেশি নায় বা। আচ্ছা ভাইসাব, তুকু, দামান বেটা, একটু বয়স সম্পর্কে আপনার ধারণা দিতা পারবা নি আমরারে? চাচি, বয়স খুব বেশি নায়। 71-এর যুদ্ধর সময় আমি ক্লাস 6-ও পড়ি। কটাই ভাই, আমি তখন আটু আমখইর দিয়া তুকাইয়া খাইতাম মাটি। আমি তখন ঠেটঠেরাইয়া আটি। অইছে, ইনো না খাড়াইয়া দামান বেটারে লইয়া ঘরো যা বেটি। ও, বেটারে ঘরো নিয়া নাস্তা পানি দে, আর আমরার লাগি দুই কাপ চা দে। অইছে, আও ঘরো। ওই, ওই, ঘরো যাইমু, ফ্রেশ অই যিমু, ফ্রেশ অইয়া আব্বারে লইয়া ঘাট ঘুরানি লাগবো। কিতা কইন আব্বা? ওই রে পুত, ইখান অবশ্য ঠিক কইছো, কারণ হউর দামান দুইও ভাই যদি গাঁও চক্করো বারো না, তে গাঁওর মানষে কেমনে যাইবো সমবয়সী সভাপতি? আরে, সমবয়সী সভাপতি না, সিন্ডিকেট সভাপতি। যা বেটি, বেটারে লইয়া ঘরো যা, ঘরো যা, ঘরো যা, ঘরো যা। ও কটাই ভাই, হ্যাঁ? ই কুন কাম খান করলায় রে বা, বুঝছো নি? কারণ ই কার গেছে বিয়া দিলায়? তোমার আমার থাকিন দামান্দর বয়স নু বেশি। দূর রে বা হালা, টেকা থাকলে বয়সর হিসাব অয় না। যাও রে বা কটাই ভাই, তোমার লগে মাতার আর রুচি রইছে না, আমি গেলাম গি। এই, চা খাইয়া যাবে। চা তুমি তোমার ভাইরারে লইয়া খাও। দূর রে বা, ঠান্ডা, বাইরে তো কইতাছি। ইগু আমার দামান। এই, মদরিছ গেছে গি? চা দে, খালি আমারে দে। আব্বা, তুমি খালি আমারে অনুমতি দেও। দেখবায় নে, কটাই মিয়ার গেছ তনে টেকা আমি জুরে লইমু। ইস রে বা, কিতা তোরে আমি বুঝাই? অত বুঝানি, বুঝানি বাদেও যদি তুই বুঝস না, তে কিলা তোরে বুঝাইতাম? কিলা বুঝতাম বা, আমার লাইফ নষ্ট, আমার লাইফ নষ্ট। এর মাঝে টেকা 7 লাখ দিলাইছো তুমি। আচ্ছা, আচ্ছা, দিছি তো। দিলে উদ্ধার ওলা করবা বুরু মিয়া। বুরু মিয়ার বাস এমনে যায় না, কামে যায়। যখন কটাই মিয়ার মাঝে হারাইবো, তখন টের পাইবো। আয়, আমজাদ মিয়া আইছইন, হুনছি বুঝছো না, যে সালাম দৌড়ি বেটারে। দৌড়িয়া বুঝছস না নি, বেটা ফার্স্ট আসন তো মারতো। তাইন তো উমরাত আছলা, এর লাগি আমি তাও লাগাল পাইছি না। আর না আগেও, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো নি? জি অয়, জি অয়, যার লাগি যত তারে পাইলাম ফত। আপনারে যে ফত পাইলাম, ইখান বুঝছি না, যাইতাম আছলাম আপনার বাড়িত। ইয়া আল্লাহ, আল্লাহর ঘর দেখিয়া আইছো রে বা। বুঝছো না নি? আলহামদুলিল্লাহ। কিলা কাটলো উঠলো তে? অয়, আল্লাহর ঘর দেখিয়া আইছি, খুব ভালোই কাটছে। ও, আপনার তো বালা কাটছে, আমার বালা কাটের না। আমার বালা কাটের না, কটাই মিয়া। কটাই মিয়া তো আমার লগে বুঝছো না, বেইমানি করিলিছে, আপনে তো সব মাতো আছলা। আপনে তো সবতা, আপনেও সবতা করলা। আহা, বুরু মিয়া, কটাই ভাই কিতা করছইন, ইটা আগে কও। আচ্ছা, কও চাইন পারো না, তুমি কও। চাচা, আমি আর কিতা কইতাম, আমার তো লাইফ নষ্ট। ও আব্বা, বিস্তারিত তুমি কইবায় না আমি কইতাম? না রে পুত, তুমি কও, বুঝাইয়া কও। চাচা, আব্বায় তো টেকা পয়সা দিয়া বেটার ফুড়িরে আইএলটিএস করাইলা, লন্ডনর লাগি টেকা 7 লাখও জমা দিলা, বাদে বেটায় কিতা করছে জানইন নি? ওই, ওই, বাদে নানি বেটার ফুড়িরে আমার লাখান বুড়া এক বেটার গেছে বিয়া দিলাইছে। আমারে ঠগিলিছে, আমার ফুয়ারে ঠগিলিছে। অতটা টেকা দিলাম তুমারে সাক্ষী রাখিয়া, বুঝছো না নি? তুমি সবতাত মাতো আছলায়, কিন্তু তুমি যে হবায়দি গেছো গি, অউ সুযোগে আমার লগে বেইমানি করিলিছে। ইন্না লিল্লাহ। কটাই ভাই, ই কামখান কিতা করলা? তাইন তো আমারেও বেইজ্জত করিলিলা। জি অয় চাচাজি, ফুড়ি দিছে না বালা কথা। অউ 7 লাখ টেকার লাগি আমি একদিন গেছলাম, বেটায় পারে নি আমারে বাড়িয়াইলিতো। আমি যুদি চাইতাম, হমান মাটির মাঝে ফালাইয়া কটাইরে বাড়িয়াইয়া, বুঝছো না নি, আমি টেকা উদ্ধার করিলাম অনে, কিন্তু পারছি না। আপনে বড় ভাই, আপনারে সম্মান দিলাম, বুঝছো না নি, সম্মান দিয়াও আমি আগুয়াইতাম পারছি না। এখন আপনে কিতা করতা, আপনে চিন্তা করউক্কা। হুনো, আমি তো মাতো আছলাম সব কিছু। কটাই ভাই যুদি ইতা কইরা থাকইন, তাইন টেকাও দিবা, তুমার ইজ্জতও ফিরাইয়া দিবা। দিতে অইবো, ইজ্জত ইস, গাঁও দেশর মানষে জানে আমার ফুয়া লন্ডন যার গি, বেটিরে অতটা টেকা পয়সা দিছি, গাঁওর মানষে এমনে উরুম উরুম কররা। আব্বা, তুমি আর অশান্তি করিও না। চাচা যেহেতু মাঝখানো আছলা, চাচা দেশো আইছইন, অখন আর আমরার টেকা মরতো নায়। আমি ভাইসাব রাজি অইলাম অনে না, রাজি অওয়ার প্রশ্ন উঠে না। আমি জানি তো, আমি জানি কটাই ইগু বাটপার, ইগু শ্রেষ্ঠ বাটপার, বুঝছো না নি? তার ফুড়িরে অতটা টেকা দিয়া, বুঝছো না নি, আমি পড়াইছি, আমার ফুয়ারে লইয়া লন্ডন যাইতো, বুঝছো না নি? খালি আপনার মুখেদি চাইয়া, বুঝছো না নি, আমি মাতিছি না, কারণ আমি জানি আপনে একজন খুব, খুব জ্ঞানী মানুষ। হুনো বুরু মিয়া, আমি তো সব বিষয়ে আছলাম। ওই কয়দিন এর লাগি গেছলাম আমি উমরা হজো। উমরা হজ থাকি যখন আইছি, আল্লায় আমারে আনাইছে, তুমার ন্যায় বিচার তুমি পাইবায়, ইখানো অন্যায্য কুনু বিচার অইতো নায়। ওই, ওই, অখানতার লাগি বার চাইরাম আপনার বাড়িত up down, up down করছি অউ ফুয়ারে লইয়া। আব্বা, চাচায় যখন কইরা দেখিয়া দিবা, তে আর যাইতায় নি চাচাজির বাড়ি মুখায়? আইও, তাও খাই আইবা নে। না, আপনারে যখন অখন পাইলিছি, তে আর বাড়িত যাইরাম না। আপনে এক কাম করউক্কা, কটাই মিয়ার লগে আপনে যে কুনু উপায় অখন দেখা করউক্কা। ও, আমি বারাইছলাম ওই কটাই মিয়ার লগে দেখা করতাম। ও, তে দেখা করউক্কা। আচ্ছা। আয় রে পুত, আয়। আচ্ছা, তে যাও। এই বাজার টাজার কিচ্ছু নেওয়া যায়নি। বুঝছো তাইলে, ও আগুয়াই। দেখো, দেখুন তো মাতুন না, ও, লইটা কই দিতে এবার? আয় বেটা, কটাই বিয়াইর লগে তোরে পরিচয় করাইয়া দিমু, আয়। কটাই বিয়াই আবার পাইলায় কই তুমি? অউ যে দেখরায় জাগা, অউ বাড়ির তলে যে ই গেলা মারিয়া ইয়া, ই যত জাগা দেখরায়, সব অইলো আমার দাদার। কিন্তু বাবায় জুয়া খেলিয়া বেচতে বেচতে খালি ভিটা খান রইছে, আর কুন্তা নাই। হালার হালাইন্তে সব জাগা বেচিয়া আপনারে উদাসী বানাইলিছে, নায় নি? আহা, দামান বেটা, ইলা গাইল দিও না, সব তুমার মুরব্বি। কিতা বা কটাই চাচা? বিয়াই লইয়া চক্কর দিরায় নি? কিতা বা জালইজি? ভালা আছইন নি? আহা, আক্কেল আলী, তুমি ফাউল করিলছো। এইন আমার বিয়াই নায়, আমার ফুড়ির দামান, বুঝছো নি? কটাই চাচা রে বা, আমি সম্পর্কে তুমার ভাতিজা লাগি। আমার লগেও ইয়ার্কি করতে তুমি ছাড়ো না। ইয়ার্কি নায় বা হালার বেটা। কইরাম, দুলাভাই আইছইন নি, বাড়িত আইছইন নি? ও বেটা আক্কেল আলী, অউ অইলা কটাই ভাইর দামান, বুঝছো নি? তাইন বুলে সিন্ডিকেট সভাপতি, তার লাইট থাকিল কইলজা বড়। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ও মদরিছ চাচা, তুমি না আমারে কইয়া আনলা, ই কটাই মিয়ার বিয়াই বা। আচ্ছা, বিয়াই না তে কিতা? কুন এঙ্গেলে দামান লাগে হে? আমার মায়েরাও কইতা পারো কটাই মিয়া। ওলাউ লাগে। ও মদরিছ, ইতা কিতা ফাউলামি শুরু করলে, তাও সামনাসামনি? অপমান? না, ই গাঁওত আর থাকা যাইতো না, ই গাঁওর একটা ফুয়াইন্তরও আদব কায়দা ঠিক নায়। বাবাজি, রাগ করিও না রে বা, ইগু সম্পর্কে তুমার হালা লাগে, ঢং করতে পারে না নি? কিওর বা হালা লাগি, হে? আমার বাপর না, কিওর বাপর বয়সী? ই তো বেটারে আমার দাদার বয়সী লাগে রে। ও বা, অউ যে ফুড়ির বয়সী এক ফুড়িরে আইয়া বিয়া করিলায়, শরম করে না নি, উনকা লুচ্চা কুনানোর? এই বেটা, এই, তুই আয়, খাইল বাদ ফড়ু মরি যাইতে, বুঝছস? অউ যে বিয়া খান করি আর একটা ফুড়ির লাইফ নষ্ট করলে। আল্লার ফুয়া গো, সংগ্রামর সময় বুলে চিপসও পড়ে, ই সময় আমি মাটি তুকাইয়া খাইরাম। আর তাইন কইরা নি, তান লাইটেই কইলজা বড়। হাউল কুনা। এরে কটাই মিয়া, তুই কিন্তু আমার অনে রাগ তুলিলিছস, বুঝছস? হায় রে হায় দামান বাবাজি, আমি তুমার মুরব্বি, রাগ করতে পারে না। আমার দামান্দর রাগ উঠিয়ালে তুই তুকার করি মাত, আমার যে ভাল লাগে রে পুত। ও কটাই ভাই, তুমার কিতা হায়া শরম নাই? হ্যাঁ? যদি হায়া শরম থাকতো, তে তো বাজার থাকি বিষ আনিয়া খাইয়া গেলায় গিয়া অনে। আর বিষ যদি আনতায় না পারো, কাম করো, বড় কলস একটা গলাত বান্ধিয়া আর গাঙ্গো যাও। ছি, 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 কটাই চাচা, ছি। অউ দিন দশর গর্দিশ থাকি আর কুন্তা বালা পাইলায় না নি? আচ্ছা, বালা কই দেখি, দেখো তো এগুর মুখা চাইয়া। ইগুতা কিন্তু আমারে বালা লাগে। মদরিছ চাচারে আরো বালা লাগে। এরে শ্বশুর আব্বা, আমার কিন্তু আর বরদাস্ত অর না। আমি দেখতে কিতা বেটা মানুষ লাগের না নি? আল্লাহ, বেটা তো বুড়া, একটু মানষে মাতামাতি করবো, ইতা রাগ করইন না, বুঝছো নি? এরে দেখ, আক্কেল আলী, আমার দামান কিন্তু সিন্ডিকেট সভাপতি। সিন্ডিকেট সভাপতি? আচ্ছা, ও তালই। হ্যাঁ, তালই না, বনি জামাই লয়, ঠিক করি মাতো। আচ্ছা, ভুলি গেছি। আচ্ছা, সেলিনার জামাই, তুমারে আমি কুনানো দেখছি দেখছি লাগের। তুমার গেছে কিলা লাগের? আমারে কুনানো দেখছো নি? আমার গেছে লাগের আমি তুমারে কয়েকবার কয়েক জাগাত দেখছি, কুনানো দেখছি, সঠিক ঠার করতে পারলাম না। এই, আমারে কই থাকি দেখতায় বা? আমারে দেখতে অইলে টাউনো যাওয়া লাগবো। ওরে বাবা, বনি জামাই, বুঝছো নি? তুমারে টাউনো কুনানো দেখছি, বুঝছো নি? কিন্তু রাডারে কাম করতে পারে না সঠিক, কুনানো দেখছি। আর মনো করিয়াও কিতা করতে রে? একবার বাড়ি বায় যাই, দামান্দর লগে গপসপ করি আইবে, সেলিনারেও দেখি আইবে। আটো গো আব্বা, বাড়িত যাইগি, ইতার খাইছলত বালা নায়। ওই, এক কাম করো, রাইত লইয়া বারইমুনে, অখন আর আটা যাইতো না, আটো, বাড়ি বায় আও। মদরিচ্চা, ও মদরিচ্চা। ওই দেখো চাই একটা আখতা যখন বাপ ধরে নাই, তখন কিলা লাগে? কটাই মিয়ার দামান্দি করে নানি, আমার তো খুব পরিচিত পরিচিত লাগে রে। ওরে কুনানো দেখছি দেখছি রে বো, আমার 100%। কত বড় বিজাংলা চিন্তা কর, ফুড়ির লাইফটা নষ্ট করি ফালাই দিল, হে? এরে, ইখান হুনছো নি? কিতা? বুরু মিয়া যে তান বাস হারার। কিলা? ওই যে মামলা করে তার নামে 7.5 লাখ টেকার। হাছা নি? আইয়া। বুরু মিয়ার বাস এমনে যায় না, কামেও যায়, অখন বুঝবা কটাই মিয়া। আচ্ছা, ক চাইন, কুন এঙ্গেলে ওগুরে দামান লাগে? বয়সে আমরারও বড় বে, শরম লাগে মাততেও ভাই। আর হে কটাইয়ে নানি, যে গর্ব করি পরিচয় দে, অইলো আমার দামান। আচ্ছা রে ওস্তা, তুমি আমার সম্পর্কে চাচা, এর পরে একখান কথা জিকাইলে। সেলিনারে তো দেখছো, ই অনুযায়ী ইগুর লগে আল্লাহ, তুই আর মাতিস না রে বা, কুন এঙ্গেলে যায়, কুন এঙ্গেলেও যায়। তার থাকি তো তুমি বালা বা, তুমারে অখন বিয়া করাইলে তিন চাইর ফুরুত অইবা, কিন্তু ইগুর অইবো করি মনো অয়।